สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องฮักนกแชนแนลครับ พ่อดำมาผู้เดียวครับพี่น้อง เบิ่งแนวกับแนวแกมก่อนพี่น้อง อันนี้วาซาบิ หรือว่าผักกาดหินนะครับเนาะ อันนี้ก็สิเป็นผักสะเดา หรือว่าผักกระเดาขมๆ พี่น้องเอ้ย กำลังออกใหม่ๆ ครับ ใส่กับบักแตงเนี่ยครับ เมนูเฮามื้อนี้ครับ เมนูอีสานบ้านๆ ครับ เบิ่งนำกัน ซกเล็กครับ ซกเล็ก ใส่โลหิตพี่น้องเอ้ย จัดมาเป็นถาดเป็นหม้อครับ โอ้ สูตรฝีมือพ่อดำเองครับ มื้อนี้มากินแซ่บๆ ผู้เดียว มื้อนี้ก็สิเอาเลือดใส่เลยพี่น้องเอ้ย เลือดก็เอามาเป็นขวดอยู่ครับ มา เลือดสดๆ โอ้ เป็นตาแซ่บคักมื้อนี้ นี่ ขมๆ เลยแหละครับ เอา มาซดเลือดนำพ่อดำเด้อครับเด้อ เลือดงัว ลาบเนื้องัวครับ ซิมมันก่อนพี่น้อง คันบ่พอเครื่องปรุงแนวใด เฮาก็จั่งปรุงใส่อีกเทื่อนึงนะครับเนาะ ว่าแล้วก็ลงมือครับ มา แซ่บๆ ข้าวนึ่งใหม่ๆ อุ้ย คำใหญ่ๆ พริกลูกโดดกระเทียมครับ นะ อ้วนครับพริก ขมนำ นี่นะครับ สูตรแซ่บ ใส่โลหิตพร้อม พี่น้องบางคนครับ เอาไปต้มซะก่อนพุ่นน่ะ อันนี้มากินสดๆ เลยครับ ลมครับ ลมแฮง ค่อยขมๆ ก่อนลงไฮ่ลงนาครับ ยามเวียกยามงาน บ้านอีสานบ้านนอกเฮามันต้องมีก้อยขม ลมอัดติบเข้าไว้นำครับ สั่นเข้าสิเย็น ผักเทียม สูตรสดครับ ซ่บๆ ผู้เดียวจวดๆ ครับ แกงหมากพริกลูกโดด ขึ้นฮูดังดีขนาดครับ ผู้เพิ่นบ่กินบ่ว่ากันครับ แต่ผู้เพิ่นมักเพิ่นก็ โอ้ แซ่บนำเลยแหละ พ่อดำว่าซั่น ครับ พุ่นน่ะ อุ้ย พิลึก แนวเคยกินครับ แนวมันหินเข้ากันแฮง มื้อนั้นครับ กินกับอันเจ้าของนาเพิ่นเนาะมื้อนั้น จั่งเอาพริกโดดใส่นำหลัง เผ็ดจวดจ้าดครับบัดนี้ เนื้อครับ เวลามันถืกกันขี้เพี้ยเนาะ หรือว่าถืกบีเฮา มันสิแคนนะครับ ส่วนมากทางบ้านพ่อดำเพิ่นสิเป็นลาบขมครับ ใส่ขี้เพี้ยงัว แต่พี่น้องทางกรุงเทพฯ บางคนมันก็ลาบบักนาวนะ ลอง มื้อวานนี่เซาลมแล้ว เบิ่งปลายไม้โลดครับ ลมแฮง มันเป็นธรรมดานะพี่น้อง แตงหวาน เข้ากัน นึ่งใหม่ๆ ครับ เบิ่ง ข้าวใหม่ ขาวๆ หอมนำครับ ข้าวใหม่ บ่ขาวซื่อ หอมพร้อม อ่อน อ่อนคือข้าวเหนียวนึ่งใหม่ คันบีบพอมันสิขมล้ำเลยพี่น้อง คันแม่นว่าเฮาซกเล็กซื่อๆ เนาะครับเนาะ มันสิขมซื่อๆ พี่น้อง คันเฮาลอยเลือดนี่มันสิมันครับ เห็นบ่ ของแซ่บอยู่กับผู้มัก นี่ ขมแฮง พ่อดำว่าต้องเป็นผักสะเดาบ้านแน่นอน เอา คำสุดท้ายท้ายสุดพี่น้อง กินเพื่อพี่เพื่อน้องเฮา ครับ 30 กีบครับ ยำกึดๆ เอ้า แซ่บๆ ครับ เมนูซกเล็กลอยเลือด เป็นเมนูแบบว่าก่อนสิเฮ็ดงานเนาะพี่น้องเนาะ กินแล้วก็มันก็สิมีแฮงเนี่ยพี่น้องเอ้ย แบบว่าแนวเคยกินแต่น้อยจนใหญ่ครับ ผู้บ่เคยกินก็ต้องขอโทษขออภัยเด้อพี่น้องเด้อ เอา สำหรับมื้อนี้ครับ ผิดพลาดประการใดบ่ว่ากันครับ ฝากพี่น้องเฮากดไลค์กดแชร์ครับ กดติดตามเป็นกำลังแรงอกแรงใจ ฝากคอมเมนต์นำเด้อพี่น้องเด้อ สำหรับมื้อนี้ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใดหวังสิ่งใด สมความมุ่งมั่นปรารถนาครับ เห็นพ่อดำกินแซ่บแล้วนี่พี่น้องก็ไปจัดมาเลยนะครับ สำหรับคลิปนี้ขอขอบคุณครับ